އިނގޭތޯ މި ނަގާލަން އުޅޭ، ވީޑިއޯ ނަގަން އުޅެނިކޮށް ވަރަށް ބޯކޮށް ވާރޭ ވެހޭތީ މި އުޅެނީ. އެކަމަކުވެސް އަޅުގަނޑު ކުޑަކުޑަ ގޮތްކޮށް މި ގަސްތައް ދައްކާލަން ވެގެން އުޅޭތީވެ ހަމަ މި ކުރިއަށް ގެންދަނީ. ހުރިހާ ބޮޑެތި ގަސްތައް އިނގޭތޯ ތި ފެންނަނީ. ވަރަށް ގިނައިން ހަމަ އެ ގަސްތަކުގައި އެހެރީ މާތައް އަޅާލާފަ. އޭނަ ޖެހޭނެ ކޮންމެސް އެއްޗެއްގަ ބާންދަން. އައްސަލާމު ޢަލައިކުމް. އެޑީނިއަމް ނުވަތަ ޑެޒަޓް ރޯސްއޭ ބުނެފިއްޔާ، ހުރިހާ ބޭފުޅުން ވެސް އެ ގަހާ މެދު އެންމެ ހިތްގައިމު ކަމެއް ކަމަށް ދެކެނީ އެ ގަހުގަ އަޅާ މާތަކުގެ ސަބަބުން. އެހެން ނޫންތޯ؟ އާދެ، ހިނގުވާ އަޅުގަނޑުގެ ގަސްތައް ބަލާލަމާ. އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. ނިކަން ބައްލަވާލައްވާ، މިހިރީ އަޅުގަނޑުގެ ގަސްތައް އިނގޭތޯ؟ މިހިރީ ހަމަ އެއްގަސް، މީ ވަރަށް ބޮންސާއި ގޮތަކަށް ހެދޭ ގަހެއް. މި ގަހުގަ މާ އަޅާލާފަ ހުރި ވަރު ނިކަން ބައްލަވާ. ރަތް ކުލައިގެ ވަރަށް ކުލަ ގަދަ. އެހެންނޫންތޯ؟ ނުފޮޅިވެސް މިހިރީ ވަރަށް ބައިވަރު މާތައް. އަދި މި ގަހުގެ މި ހުންނަ ދަނޑިތައް ހުންނަ ހިތްގައިމު ގޮތެއް ވެސް ނިކަން ބައްލަވާލައްވާ. ވަރަށް ރީއްޗެއް ނޫންތޯ؟ ދެން ބައްލަވާ، މީވެސް ހަމަ އެހެން ކުލައެއް. މި ގަހަކީ ހަމަ ވަރަށް ބޮންސާއިކޮށް ހަމަ ވަރަށް ބައިވަރު މާތައް އަޅާލާނެ މީގަ ވެސް އިނގޭތޯ؟ ދެން ފަހަތުގަ މިހިރީ ވެސް ހަމަ އޭގެ ގަހެއް. މި ގަސް ކުޑަކޮށް ހެދިގަންނަން މިއޮންނަ އަޅުގަނޑު ކޮށާލިތާ މާ ގިނަ ދުވަސް ނުވާތީވެ، އެހެންވެގެން މީގަ އެހާ މާތަކެއް އަދި ގިނައެއްނު. ދެން ހަމަ މިކޮޅު ބައްލަވާލައްވާ. މިކޮޅުގަ މިއޮތީ އަޅުގަނޑުގެ ދެން ޑެޒަޓް ގާޑްންގެ އެންމެ ގިނައިން ޑެޒަޓްތައް އޮންނާނެ މިތާގަ. މީވެސް ހަމަ ސިންގަލް ޕެޓަލް، ވަރަށް ރީތި ކުލައެއް. މިއުޅެނީވެސް ހަމަ ސިންގަލް ޕެޓަލް. އަދި ބޭފުޅުން ސިންގަލް ޕެޓަލް ވީމަ ވަރަށް ޑަބަލް ޕެޓަލް ބޭނުން ވެގެން އުޅެނީ. ސިންގަލްގެ އެއްޗިހިގަ ވެސް އުޅޭ އިނގޭތޯ ވަރަށް ރީތި ވައްތަރުތައް. ނިކަން ބައްލަވާ، މީ ސިންގަލްގެ މަޑު މަޑު ޔެލޯއެއް އިނދެފަ ކަރުގަނޑުގަ އިންނަނީ އޮރެންޖު ކުލައިގަ. ވަރަށް ރީއްޗެއް ނޫންތޯ؟ ދެން މީ ނިކަން ބައްލަވާ. މިވެސް ހަމަ ވަރަށް ރީތި ޝޭޑެއް. އެކަމަ ހަމަ ސިންގަލް ޕެޓަލް. ރީއްޗެއް ނޫންތޯ؟ ދެން މީވެސް ހަމަ ހުދުގެ ހަމަ ސިންގަލް. އެކަމަ ހަމަ ވަރަށް ރީތި. މިވެސް ވަރަށް ރީތި. ދެން ބައްލަވާ، މީ އަޅުގަނޑުގެ ވަރަށް ރީތި ވައްތަރެއްގެ ރޯސް ވައްތަރަށް މި ހުންނަނީ. މިހިރީ ނޫންތޯ؟ ވަރަށް ރީތި ހިތްގައިމު ގޮތެއް ހުންނަ ޝޭޑެއް މި ޕިންކް. ވަރަށް ރީތި ކުލައެއް. ހަމަ މިވެސް އެކަހަލަ މަޑުމަޑު ރޮނގެއް ހުރެފަ ވަރަށް ރީތި. ދެން އަދި ނިކަން ބައްލަވާ، މީ ހަމަ ސިންގަލް ޕެޓަލްގެ ޔެލޯ ޝޭޑެއް މިހިރީ. ވަރަށް ރީތި. ޔެލޯ އެންޑް އޮރެންޖް. މީގަ އަޅާލާނެ އިނގޭތޯ ހަމަ ބޮނޑިއަކަށް މާތައް. ވަރަށް ރީތިވާނެ ހުރިހާ ކުލަތައް. މިފަރާތުގަވެސް މިއޮތީ އަޅުގަނޑުގެ ހަމަ ޑެޒަޓްތައް. ގާތްގަނޑަކަށް މި މޫސުމުގަ މިއޮތީ ހަމަ މާ އަޅާ ބަރާވެފައޭ ބުންޏަސް ރަނގަޅުވާނެ އިނގޭތޯ. ނިކަން ބައްލަވާ، މިއޮތީ ޕާޕަލް ވައްތަރެއްގެ ކުލައެއް. މިވެސް ރީއްޗެއް ނޫންތޯ؟ މި ތަފާތު. ހަމަ އެއްކޮށް މާ އަޅާ ފުރިފަ އިނގޭތޯ ހަމަ ހުރިހާ ގަހެއްގަ ވެސް. ތީވެސް ހަމަ ސިންގަލް ޕެޓަލް ގަސްތައް. އެކަމަކު މާ މިހެން ފުރިފަ އޮންނައިރުގަ ބަލާލަން ވެސް ވަރަށް ރީތި. ބޮޑު ބޮނޑިއަކަށް އޮންނަނީ މާތައް އަޅާލާފަ އިނގޭތޯ. މިހިރީ އިނގޭތޯ އަޅުގަނޑުގެ ގަހެއް. މި ގަސް ވަރަށް ރީއްޗެއް ނޫންތޯ ބަލާލަން. މިހިރީ ހަމަ ގާތްގަނޑަކަށް ބޮންސައިއޭ ބުނާ ކަހަލަ ގޮތަކަށް ވަރަށް ވަރުގަދަކޮށް ހެދިފަ. މިހެން ވުމުގެ އަސްލަކީ އަޅުގަނޑު މީތި ކޮށަމުން ގެންދާތީ އިނގޭތޯ. މިހާރު ކޮށާލީމަ ވާގޮތަކީ މިހިރީ ނޫންތޯ ކުރިތައް މިހެން ފަޅާއިރުގަ ދެން މީގަ ހަމަ ކުރިތަކާ އެއްކޮށް މާތައް އަންނާނެ. އެހެންމަ ކޮށުން ވަރަށް މުހިއްމު އަހަރަކު އެއްފަހަރަކު. އެކަމަކު ވިސްނާވަޑައިގަންނަވާތީ އަނެއް މި ކޮށުމުގަ ވެސް ބަލަންޖެހޭ ގޮތަކީ ގާތްގަނޑަކަށް އަންނާނެ މި ގަހަށް މޫސުމެއް އިނގޭތޯ. އެއީ މާ އަޅާ މޫސުމަކާ، މާ ނާޅާ މޫސުމަކާ. ގަސްތަކުގަ މާ ހުސްވީމަ ދެން ކޮށާލަން ވާނެ. އޭރުން ހަމަ އެ ދުވަސްކޮޅު އަނެއްކާވެސް ގަހުގަ ކުރިތައްލާ މިހެން ހެދެން ފަށާނެ. މާ ގިނައިން އަޅާނެ އިނގޭތޯ. އަޅުގަނޑު ބުނެލަދޭނަން މިހާރު ގަހަށް ބޭނުންވާ ގޮތްތައް އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނަށް މި އަނެއްކާވެސް މި ބުނަނީ އަޅުގަނޑު ކުރީގަވެސް އިންނާނެ ވީޑިއޯއެއްގަ ހަމަ ޑެޒަޓް ގަހުގެ ވަރަށް ގިނަ މައުލޫމާތު. އެންމެ ބޮޑަށް ޑެޒަޓް ގަހަށް ބޭނުންވަނީ ސީދާ އަވި އިނގޭތޯ. ގާތްގަނޑަކަށް ދުވާލެއްގެ 4 ނުވަތަ 5 ގަޑިއިރުގެ އަވި، ގަދަ އަވި ބޭނުންވާނެ. އޭރުން މިގޮތަށް ރީތިކޮށް މާ އަޅާނެ އިނގޭތޯ. ދެން އޮތީ ގަހަށް ވެލި ތައްޔާރު ކުރުމުގަ. ގަހަށް ވެލި ތައްޔާރު ކުރުމުގަ ވެސް ހަދަންޖެހޭ ގޮތަކީ ފެން ބޮޑަށް ހަރު ނުލާ ކަހަލަ ވެލިގަނޑެއް ތައްޔާރު ކުރެވޭތޯ ބަލަން ޖެހޭނެ. އަޅުގަނޑުގެ ވީޑިއޯއެއް އިންނާނެ ގަހުގެ ވެއްޔާ ބެހޭ އަޅުގަނޑު ތިބޭފުޅުންނާ ކުރީގަ ހިއްސާކޮށްފަ އިނގޭތޯ. ދެން ފެން އެޅުން. ފެން އަޅުއްވަން ޖެހޭނީ އަބަދުވެސް ގަހުގެ ވެލިގަނޑު ރަނގަޅަށް ހިކުނީމަ. ދެން ފެން އަޅުއްވާއިރުގަ ބަލަން ޖެހޭނެ ރަނގަޅަށް ފެން އަޅާލާފަ ބަހައްޓަން ޖެހޭނެ. އަނެއްކާ ދެވަނަ ފަހަރަކަށް ފެން އަޅަން ޖެހޭނީ ގަހުގެ ވެލިގަނޑުގަ ރަނގަޅަށް އަތްލާފަ ބަލާލަން ޖެހޭނެ ވެލިގަނޑު ހުރީ ހިކިފަތޯ ބަލާފަ ފެން އަޅަން ޖެހޭނެ އިނގޭތޯ. ދެން ބުނެލާނަން، އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ބޭފުޅުން ވެސް ބޭނުންފުޅުވާނެހެން ގަހަށް އަޅަނީ ކޮންވައްތަރެއްގެ ބޭހެއްތޯ، ފަރޓިލައިޒަރ ދެއްތޯ؟ އަޅުގަނޑު އާންމު ގޮތެއްގަ ބޭނުން ކުރަން އަނެއް ގޭގަ ތައްޔާރު ކުރާ ފަރޓިލައިޒަރ ވެސް އޭތި ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަން. ދެން ރަނގަޅުވާނެ އިނގޭތޯ 20-20-20. މީތި ހަމަ ބޭނުން ކުރައްވާނީ ގާތްގަނޑަކަށް 5 މިލިގްރާމް 1 ލީޓަރު ފެނަށް. 5 މިލިގްރާމް ވާނެ ކުޑަ ސަމްސަލެއްގެ އެއްޗިހި ހަމަ 1 ލީޓަރު ފެނުގަ ގިރާފަ އޭތި އަޅުއްވާނެ ގަހުގެ ވަށައިގެން. އެކަމަކު 15 ދުވަހަކުން އެއްފަހަރު އިނގޭތޯ. މާ ގިނައިން ބޭސް އެޅިއްޖެ ކަމަށް ވެއްޖާ ގަސްތައް ބައެއް ފަހަރަށް ފަތް ދޮންވެ އެކަހަލަ ގޮތްތަކެއް ވާނެ. އެހެންވީމަ ފަރޓިލައިޒަރ ބޭނުން ކުރައްވާއިރުގަވެސް ވަރަށް ރަނގަޅަށް ބައްލަވަން ޖެހޭނެ. އަޅުގަނޑު އުއްމީދު ކުރަން މި ބުނެލަދިން މައުލޫމާތުކޮޅުން ވެސް ތިބޭފުޅުންނަށް ޑެޒަޓް ގަސް ހެއްދުމުގަ ވަރަށް ފުރިހަމަ މައުލޫމާތަކަށް ވާނެ ކަމަށް. ނިންމާލަމުން ބުނެލާނަން އަނެއްކާވެސް އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ލައިކް، ސަބްސްކްރައިބް އަދި ޝެއާ ކޮށްދެއްވައްޗޭ. ދެން ބުނެލާނީ އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް އަލައިކުމް.